రెబల్ స్టార్ అని చెప్పొచ్చు. డార్లింగ్ ప్రభాస్ గారి ఫస్ట్ సినిమాకి కూడా మీరే ఫాదర్ క్యారెక్టర్ వేశారు. సో ఎలా అనిపించింది అతను మీకు అప్పుడున్న ప్రభాస్కి ఇప్పుడున్న ప్రభాస్కి? బిడ్డ దిగుతుంటే తండ్రికి మించిన సంతోషం ఇంకోటి ఉండదు ప్రయోజకుడు అయినప్పుడు. సినిమాలో నేను అతని ఫాదరు, అతనికి ఫస్ట్ సినిమా. అవును, నేను ఫాదర్గా యాక్ట్ చేశాను, సినిమా వరకు యాక్ట్ చేసాము ఓకే. కానీ లోపల నాకు గర్వం ఉంటుంది, గర్వం ఉంటుంది. చిన్న అతను ఫస్ట్ సినిమాలో మనం యాక్ట్ చేసాం, నేను ఫాదర్గా యాక్ట్ చేశాను, తండ్రిగా చేశా మన పిల్లోడు. అది తెలియకుండా అది ఆ చిన్న గర్వం ఉంటుంది. ఎందుకంటే ఈవేళ సూపర్ స్టార్, ఆల్ ఇండియా స్టార్ అయ్యాడు. ఈశ్వర్తో స్టార్ట్ అయ్యి బాహుబలి అయిన ఒక రికార్డుని మొదలుపెట్టాడు. తెలుగు జాతికే పేరు తీసుకొచ్చినటువంటి సినిమా బాహుబలి. దాంట్లో అతనికి అఖండమైన పేరు, నేషనల్ స్టార్ అయ్యాడు. ఇవాళ ఇంటర్నేషనల్ స్టాండర్డ్ వెళ్ళిపోయాడు. చాలా, ఎందుకంటే ఇప్పుడు అతనితో పరిచయం లేకపోతే అది వేరే విషయం. అతను సినిమా ఇండస్ట్రీకి వచ్చింది మనం యాక్ట్ చేస్తే అది వేరే విషయం. స్టార్టింగ్ మీతోనే స్టార్టింగ్ చేయటం, నేను రేవతి గారు ఫాదర్ మదర్గా యాక్ట్ చేయటం, స్టోరీ మా మీదే ఉంటుంది కదా. అది మంచి అనుభూతి. అది ఇండైరెక్ట్గా అది ఏదో ఆ సక్సెస్ అంత మందే అన్నట్టుగా ఫీల్ అవుతుంది. జనరల్గా అప్పటికి ఇప్పటికీ ప్రభాస్ గారు ఒకలాగే ఉన్నారనుకోవచ్చా? రవంత కూడా మారలే మనిషి. అవునా? సేమ్ మర్యాద, సేమ్ వినయం, సేమ్ నమ్రత. కానీ సార్ కొంతమందికి 1-2 హిట్లు వచ్చేసరికి కొంచెం గర్వం పెరిగి ఉంటారు చాలామంది. సో కొంతమంది హీరోలను చూసుకుంటే ఇప్పుడు రామ్ చరణ్ గారు కావచ్చు, జూనియర్ ఎన్టీఆర్ కావచ్చు, ప్రభాస్ గారు మీరు చెప్పింది, వీళ్ళలో స్టార్టింగ్ నుండి ఎలా ఉన్నారో ఇప్పటి వరకు అలా పెంచుకుంటూ వెళ్తున్నారు తప్ప ఎక్కడ గర్వం అనేది కనిపించడం. వీళ్ళకి ఏంటంటే ఒక అదృష్టం, ముగ్గురు కూడా సినిమా ఫ్యామిలీస్ నుంచి వచ్చారు. సినిమాలు మంచి చెడు చూసేసారు చిన్నప్పుడే, అప్పుడే చూసేసారు. ఓకే, చెడుగా ఉంటే ఎలా ఉంటుంది, మంచిగా ఉంటే ఎలా ఉంటుంది, చెడు ఏంటి మంచి ఏంటి, రెండింటికి ఉన్న వ్యత్యాసం ఏంటి చిన్నప్పుడు చూసేసారు. వాళ్ళు కొత్త కాదు, దే నో హౌ టు లివ్. లైఫ్ అంటే ఇటు కూడా కొన్ని క్లారిటీలు వచ్చేసాయి, క్లారిటీ వచ్చేసింది వాళ్ళకి. చిన్నప్పటి నుంచి వాళ్ళ తండ్రులను చూసి, సినిమా ఇండస్ట్రీ చూసి, ఓహో సినిమా ఇండస్ట్రీ లాగా ఉంటుంది, ఇలా ఉండకూడదు, ఇలా ఉండకూడదు, ఇలా ఉండాలనే దానికన్నా ఇలా ఉండకూడదు అనేది వాళ్ళకి చిన్నప్పటి నుంచి అలవాటు అయిపోయింది. కాబట్టి వాళ్ళలో ఆ చేంజ్ రాదు. ఇప్పుడు సడన్గా జీవితంలో ఎప్పుడు యాక్టర్ అవ్వలేమనుకున్నాడు, సూపర్ స్టార్ అయిపోతే ఆడికి వచ్చేస్తుంది. ఎందుకంటే అనుకుంది సడన్గా అనుకుని జరిగినప్పుడు అటువంటి వాళ్ళకి ఎక్కడ, అది కూడా అందరికీ అవ్వదు, కొంతమందికి